시청자 여러분 안녕하십니까. 오늘은요 구부다 035 장비가 지금 포레카를 이용해서 나무를 때리고 있습니다. 네, 나무를 뽀기고 있어요 여러분들. 네, 그럴 때 이제 나무를 한쪽에서 이렇게 잘라가지고요 눕히기를 안하고 포레카로 이렇게 때려가지고 나무를 어우 잘 나가네요 여러분. 저것도 제가 이제 가르쳐준 겁니다 여러분들. 제가 가르쳐줬어요. 큰 이거 걱정을 해가지고 이거는 이렇게 하면 된다 해가지고 그대로 편하게 해서 아유 이렇게 잘 나가죠. 이 장비는 이제 그보다 장비입니다. 한 3년 정도 됐습니다. 3년 된 장비고요. 요즘 뭐 이제 장비들이 얀마, 구보다, 여기다 지금 많이 있는데 사실 여기 보면은 이제 구보다 장비들도 굉장히 많은 것 같아요. 얀마 장비. 이박스 같은 거는 좀 보기가 조금 힘들어요. 지금 이제 미니 장비들이 많이 보이는 게 구보다하고 얀마 장비들이 많이 보입니다. 겨울철에 이렇게 이제 도치기를 하기 힘들으니까 이제 포레카를 이용해서 나무를 이렇게 뽀기고 있습니다 여러분들. 아이고 나무도 많이 갖다 놨네요 여러분들. 네. 짤나무를 많이 갖다 놨어요. 사람들이 이제 도치기를 하기가 어렵더라고요. 포레카를 이렇게 이용해서 TV는 여러분들한테 다양한 영상들을 이렇게 올려드립니다 여러분들. 여러분들도 나중에 귤쌓기를 가지고 계시는 분들 나무를 뿌리실 때 이 영상을 보시고 포레카를 잘 쓰셔서 나무를 포레카를 해서 나무를 뿌리면 됩니다 여러분들. 그리고 오늘 이제 제가 기사님하고 인터뷰를 한번 해보도록 하겠습니다. 과연 저 구보다 장비가 틀림없이 장단점이 있을 겁니다. 그래서 제가 이따가 좀 인터뷰를 잠깐 한번 해도록 하겠습니다. 한쪽에서는 계속 나무를 나무가 느티나무입니다. 느티나무를 자르다 보니까 나무가 좀 약간 좀 단단한 건지 그래도 뭐 그렇게 잘 나갑니다. 이렇게 포레카를 이용해서 나무를 이렇게 세워가지고 때려야 돼요 여러분들. 이렇게 세워가지고 나무가 이렇게 꽂아줍니다. 만능입니다. 만능 귤찾기라 그러죠 여러분들. 트레이너 팔기, 지대 팔기, 포레카로 뭐 나무도 때려줘서, 부숴버려 그냥, 대용도로 써먹습니다, 여러분들. 탑이 없다 보니까 굉장히 추위에 노출이 됩니다. 그래서 이런 사람들이 굉장히 많아요 여러분들. 여름에는 덥고 겨울에는 춥고 좀 그런 게 좀 있는데 그래도 인간기가 굉장히 경제적이고 효율적으로 장비 단가는 뭐 공투 장비나 험탑을 하고 가격은 똑같습니다. 그렇기 때문에 굉장히 경쟁력 있는 그런 장비입니다 여러분들. 단점이 뭐냐? 이게 단점이라면은 뭐냐면 부속값이 비싸고요. 한번 고장이 한번 나게 되면은 부품 수급이 잘 안 돼요. 그러다 보니까 그게 조금 애로사항이 좀 많습니다. 그래서 부속기를 하시는 분들이 미니 장비 한 5년, 6년 정도 쓰시면요 새거로
바꾸시는 이유가 그런 것 같습니다. 고장이 나면 부속값도 비싸고 여러분들 그런 부작용을 이제 한 5년에 한 번씩 이렇게 바꾸시는 것 같아요. 전문가십니다, 전문가. 네? 그냥 놓고 때려도 돼. 그냥 놓고 때려도 돼. 아, 잘 나갑니다, 여러분들. 옆에 있는 사람이 그냥 스트레스 해소가 팍팍 되는 것 같아요. 아이고. 잘 나갑니다. 사정없이 조접으로 그냥 조섭으로 그냥 조섭으로. 예. 잘 나가죠. 자기가 이제 원하는 대로 브레이크질을 할 수가 있습니다. 뭐 난로에 지금 빼려고 하는 나무가 마르니까 좀 덜 나가는 거죠. 젖은 나무도 덜 나가는 거죠. 왜 이러? 퍽퍽 나가죠, 여러분들. 나무가 은행나무 같은데요, 은행나무. 안에가 노랗고, 노란 거는 은행나무입니다, 여러분들. 안에가 노란 거는 은행나무예요. 잘 나갑니다. 오늘은 여러분들한테 그보다 035 미니 장비가 장작 패는 거를 여러분들한테 보여드리겠습니다. 때리시면요 굉장히 수월하게 편하게 나무를 다루고 여러분들도 보시고서 나중에 나무를 패실 때 가셔가지고 나무를 패시면 아주 굉장히 좋습니다. 어떻게 보면 꿀팁입니다, 여러분들. 모르시는 분 많아요, 여러분들. 이 뭐 브레카가 무슨 콘크리트만 깨는 게 아닙니다. 대용도로 헬스 파이프, 아시바 파이프도 받고 대용도로 사용을 하고 있습니다, 여러분들. 그래서 다 이렇게 대용도로 사용을 하시면은 좋습니다, 여러분. 3단을 내리시고 나무에서 막 연기가 납니다, 여러분. 잘 나갑니다, 여러분들. 미니 장비를 조종하시는 우리 사장님입니다.
형 인터뷰 좀 잠깐만 해요. 저 스톱. 스톱. 아 스톱. 잠깐만 꺼보십시오. 아 형님 이거 미니 장비 한 사용하면서 구보다 장비 035 사용하시면서 좀 좋은 점 장단점이 있을 거 아니에요 형님. 형님 끌어봐셨으니까. 그러니까 이 장비가 좀 어떤 면은 좋고 또 어떤 면은 좀 보완을 좀 해야겠다, 좀 불편한 게 있다는 거 있으면은 한 말씀 좀 해주십시오. 예? 형님, 아 빨리 한 말씀만 해줘. 아 바쁘고 뭐고. 아이씨 왜 이래? 아니 오늘도 또 이거 인터뷰 또 벤치 맞는 겁니까 이거? 아니 저 지금 형한테 벤치 맞으면 두 번째 벤치 맞는 거예요. 어떻게? 아니 내가 물어보는 소리 얘기만 하시면 됩니다. 그 떨지 말고. 아유 잔소리 말아. 형님 이거 장비 어떤 면이 좀 어떤 거는 좀 좋은 점과 나쁜 점을 좀 한번 말씀해 주세요. 좋은 점이 어딨어? 다 추워가지고 겨울에 죽겠는데. 그럼 어떻게 좀 어떻게 좀 추워가지고 죽었다. 그럼 탑을 달린 거 타면 되잖아. 어? 뭐 어디가 없으니까. 다른 거는 뭐 이상 없어? 이 양반한테 물어봐요. 아니 조종사를 타야 조종사가 얘기를 해야지 왜? 어? 아이씨. 빨리 한 말씀 해주십시오 형님. 좀 뭐 단점은 뭐 없어? 뭐 불편한 점? 어? 형님? 어? 어? 카메라를 보세요. 카메라를 보시고 한 말씀 하셔야지. 어? 아이씨 사람. 이 그대로 나가는 거요. 그대로. 어? 아 형님이 약간 숫기가 없어요. 예, 숫기가 없으셔가지고 여러분들 양해 바라겠습니다. 하여튼 오늘 구보다 035 장비, 요 장비 그 브레카로 나무를 패는 거를 이렇게 제가 오늘 보여드렸잖아요, 여러분들. 인터뷰를 하다 보면 여러분들 좀 이렇게 좀 내성적이신 분들은 이렇게 또 카메라에 굉장히 또 거부를 하시는 분들이 있어요, 여러분들. 여러분들이 이해 좀 해주시고, 미니 장비 했던 요 구보다 장비도 굉장히 잘 나왔습니다, 여러분들. 뭐 저번에 형님이 말씀을 하시는데 장비 뭐 괜찮다고 하더라고요. 예. 그래서 제가 오늘 또 인터뷰를 해가지고 들어보고 싶었는데 형님이 또 약간 또 수줍음이 있어가지고 방송에 인터뷰를 못하고 있습니다. 항상 포크맨 TV는 몸으로 움직이는 방송입니다, 여러분들. 예, 많이 사랑해 주십시오. 포크맨 TV 구독, 좋아요 한번 눌러주시고 좋은 시간 되십시오, 여러분들.